ކޮވިޑް 19ގެ ސަފްހާތަކުން ދިވެހިރާއްޖެއަށް މިއަދަކީ އަނެއްކާ ހިތާމަވެރި ދުވަހެއް. އާއިލާއެއްގެ މުހިއްމު ޝަޚްޞިއްޔަތެއް ވަކިވެގެން ދިޔައީ. މިއަދުގެ އިރުއެރީ އަނެއްކާވެސް އަހަރެމެންގެ ތެރެއިން އާއިލާއެއް ކަރުނުން ރޮއްވާލަމުން. ހަމަ އަހަރެމެންގެ ތެރެއިން އާއިލާއެއްގެ މާމައެއް، މަންމައެއް ނޫނީ ދައްތައެއް. ބަލީގެ ގޮތުން އާއިލާގެ މީހަކާ ބައްދަލު ނުވެވި އެކަނިވެރި ހާލުގަ މަރުވެ ދިޔައީ. އަދި މަރުވުމަށްފަހުވެސް އެ ހަށިގަނޑުގަ ބައްދާލުމުގެ ފުރުސަތު މި ލިބެނީ ބޮޑެތި ކޯޓްތަކެއް ގަޔަށް މަހާލައިގެން. މިއީ އާއިލާޔަކަށް ނުހަނު ވޭނީ ވަގުތުކޮޅަކަށް ވާނެކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި އާއިލާއިން ވަކިވެގެން ދިޔަ މި ލޯބިވާ މާމަ، މަންމަ ނުވަތަ ދައްތަގެ މަތިން އެ އާއިލާ އެތައް ދުވަހެއް ވަންދެން ހަނދާން ކުރާނެކަން ގައިމު. އިހުސާސް ވޭތޯ؟ ނޫން. އެ އާއިލާގެ ވޭނީ އިހްސާސްތައް މިއަދު އަޅުގަނޑަކަށް ތިބޭފުޅާއަކަށް އިހްސާސެއް ނުކުރެވޭނެ. އެ ހިތްދަތި ޝުޢޫރުތައް މިއަދު މި ހިތްތަކަކަށް ނުވެސް ކުރެވޭނެ. އެހެންނަމަވެސް އިންސާނަކަށް ވީތީ ހިތްދަތިވުމުގެ ޝުޢޫރު އަންނަން ޖެހޭނެ. އެހެންނަމަވެސް މިހާތަނަށް ބަލީގަ 61 މީހުން މަރުވެގެން ދިޔައިރު އަހަރެމެންގެ ހިތަށް އެ ޝުޢޫރު އެބަ އަރާބާ؟ މަދު ބަޔަކު ނޫނީ މިބުނި ޝުޢޫރުތައް މިހާރު ހިތަށް ނާރާނެކަން ގައިމު. ކޮވިޑް 19ގެ ބަލިމަޑުކަމުގަ މުޅި ދުނިޔެ ގަނަތެޅޭތާ އަހަރެއް ވެގެން ދިޔައީ. އިންސާނާގެ ޠަބީޢަތު ހުންނަ ގޮތުން އެއްކަމެއް މާ ދިގުލައިގެން ދާނަމަ، ފާއިތުވާ ދުވަސްތަކާއެކު އެކަމަކަށް ހުންނަ ޝައުގުވެރިކަމާ، އެކަމެއްގެ މުހިއްމު ނުވަތަ ބޮޑުކަން ހަނދާންނެތި، ނުވަތަ އެކަމަކަށް ދެވޭ ސަމާލުކަން ކުޑަވެ މަޑުމަޑުން ފޭދިގެންދޭ. އެޔަށް ކިޔަނީ ހަމްދަރްދީއާ އަސަރުކުރުން ފޭދިގެން ދިޔުން. މިއަދު އަޅުގަނޑުމެންނަށް ވެފަ މިވަނީ މިހެން. ކޮވިޑް 19އަކީ މިވަގުތު މުޅި ދުނިޔެ ކުރިމަތިވެފަވާ އެންމެ ބޮޑު ބަލިމަޑުކަން ނަމަވެސް، މި ބަލީގަ އަހަރެއް ވެގެން ދިޔައިރު، އެތައް ބަޔަކު ފުލުފުލުން މަރުވަމުންދާ ޚަބަރާ، ބައްޔަށް ހުށައެޅޭ ޚަބަރުތައް އިވި އިވި، މިއަދު އަޅުގަނޑުމެން މިވަނީ މި ނުރައްކާތެރި ވަބާޔަށް ހޭނިފަ. ދެކެ ފެނި ބާވެފަ. ކިތަންމެ ނުރައްކާތެރިޔަސް ފަރުވާލެއް ނެތޭ ބުނެވޭ ހިސާބަށް ގޮސްފަ. އެއްވެސް ހާލެއްގަ ބަލީގެ ނުރައްކާތެރިކަން ކުޑަވީކީ ނޫން. ބަލި ކޮންޓްރޯލް ކުރެވެނީކީވެސް ނޫން. މި ބަލީގެ ނުރައްކާތެރިކަން ކުޑަކުރީ އަޅުގަނޑުމެންގެ އަމިއްލަ ހިތްތަކާ ސިކުނޑިތަކުން. ބަލި ކޮންޓްރޯލް ކުރީވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ހިތްތަކާ ނާތަހުޒީބު ފަރުވާކުޑަ އަމިއްލަ ޚިޔާލީ ދުނިޔޭގަ. ހަގީގަތަކީ ދުނިޔޭގަ މި ބަލި އަދިވެސް ހަލުވިކަމާއެކު ފެތުރި އެތައް ބައެއްގެ ފުރާނަ ކޮންމެ ދުވަހަކުވެސް ގެއްލިގެންދާކަން. ބަލީގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް އާއިލާއެއް ކޮންމެ ދުވަހަކުހެން އެތައް ވޭންތަކެއް ތަހައްމަލް ކުރާކަން މިއީ އަހަރެމެން މިއަދު ހަނދާން ނެތިފަވާ ކަންކަން. ނަމަވެސް އެއީ ހަގީގަތް. އަހަރެމެން ހަނދާނުން ފޮހެވިފަވާ އަސްލު ހަގީގަތަކީ އެއީ. ރާއްޖޭގަވެސް އެތައް ބަޔަކު ކޮންމެ ދުވަހަކުވެސް މި ބައްޔަށް ހުށައެޅެމުން މި ދުނިޔެއާ ދަނީ ވަކިވަމުން. އެހެންނަމަވެސް މިހާރު މި އަޑު އިވި އިވި ދިވެހިންނަށް ބާވީ ކަންނޭނގެ. ބަލީގަ މީހެއް މަރުވެ އެ އަޑު އިވޭ ހިނދުވެސް އިންނާ އިލައިހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން މި ލަފްޒުވެސް ބުނެވެނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންނަށްތޯ؟ އަމިއްލަ ތަޖުރިބާ ނުކުރެވެނީސް ހަމަ އެކަކަށްވެސް މި އިހްސާސްތައް ވިސްނާގަންނަން ވެސް އުނދަގުލީ. ނޫނީ ބަލީގެ އެތައް ދުވަހެއް ހޭދަވެގެން ދިޔުމުން މިކަމުގެ ނުރައްކާތެރިކަމަށް ހޭނުނީ. ހިތްދަތިވުމުގެ ޝުޢޫރާ ހަމްދަރްދީއާ ކުލުނުވެސް މަޑުމަޑުން ފޮހެވި ދަނީ. އަދި ވަކިން ޚާއްޞަކޮށް މި ބަލީގެ ނުރައްކާތެރިކަމަށް ދޭންޖެހޭ ސަމާލުކަން މިހާރު އެއްވެސް ވަރަކަށް ނެތީ. ސުވާލަކީ، މިއީ މިކަން ވާންޖެހޭ ގޮތް ހެއްޔޭ؟ އަހަރެންގެ ނަޒަރުގަ މިއީ މިކަން ވެގެން ވާނެ ގޮތެއް ނޫން. އިންސާނާ ގުދުރަތީ ގޮތުން ދެއްވާފަވާ އިޙްސާސްކުރުމާ، ރަޙުމާ ކުލުނުގެ އަގުހުރި ޚަޒާނާ މިގޮތަށް ފަނޑުވިޔަ ދީގެން ނުވާނެ. އެކަކު އަނެކަކާ މެދު އޮންނަންވާ ރަޙުމާ ކުލުނު ގެއްލިގެން ނުވާނެ. ޚާއްޞަކޮށް ދިވެހިންގެ މެދުގަ މިކަން މިމަގުން ހިނގުމަކީ ހިތާމަހުރި ކަމެއް. އެހެނީ އަހަރެމެންނީ ގައުމަށް ދިމާވާ މިކަހަލަ ކޮންމެ ބޮޑު ކާރިސާއެއްގަ ރަޙުމާ ކުލުނު ދެއްކުމުގަ އެފަދަ ދެވަނައެއް ނުވާ ނަމޫނާ ދައްކަމުންދާ ބައެއް. އެހެންކަމުން މިއަދުވެސް މި ނަމޫނާ އަޅުގަނޑުމެންގެ ތެރެއިން ފަނޑުވިޔަ ދީގެން ނުވާނެ. މިފަދަ ހާލަތެއްގައި ހަމައެކަނި ހައްލަކީ ލޮކްޑައުން ކުރުމޭ ހިތަށް ނުގެނޭ. ލޮކްޑައުން ކުރުމުން އަޅުގަނޑުމެން ދެކެން ޖެހުނު ހިތްދަތިކަން ދެވަނަ ފަހަރަށް ދެކެން ބޭނުންވާ ކަތަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ޔަގީނުން ވެސް ނެތް. މި ޚިޔާލު ހިތަށް ވެއްދެނީ ކޮންމެހެން ހުދު އަމިއްލައަށް އެތަން ދެކެން ބޭނުންވާތީއެއް ނޫން. މިނޫން ގޮތެއް ނެތޭ ހިތާ މާޔޫސްވެ ހިތްވަރު އެލުވާލެވޭ ދަނޑިވަޅުތަކުގަ. މިކަމަށް ހައްލު އެބައޮތް. އަދިވެސް ލަހެއް ނުވޭ. މިކަމުން މިންޖުވާން އަޅުގަނޑު ފަދައިން ތިބާވެސް އަތުކުރި އޮޅާލާ ނިކަން އަތްދޮވެލާ. ދަތްދޮޅިއަށް ވެއްޓިފަތިވާ މާސްކު ނަގާ އަނގަޔާ ނޭފަތް ނިވާކޮށްލާ. އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު ގައިދުރުމިން 3 ފޫޓަށް ދުރުކޮށްލާ. ބޭކާރު ގޮތުގަ ބޭރަށްދާން ތިއެޅި ފައި ގޭގެ ހަތަރު ފާރު އެތެރެއަށް އަލުން އަޅާލާ. ވެކްސިންގެ ރައްކާތެރިކަން ލިބިގަނެ އެޅިފަވާ ފިޔަވަޅުތަކަށް ރަނގަޅަށް ބޯލަނބާ. ނިކަން މި ބަލީގެ ނުރައްކާތެރިކަން ހިތަށް ގެންނަވާ. މިއަދު މަރުވެގެން އެދިޔައީ ހަމަ ތިމާގެ އާއިލާގެ މީހެކޭ ހިތަށް އަރުވާލާ. ނޫނީ އެފަދަ ހާލަތެއްގަ ތިމާޔަށް ކުރާނެ އަސަރު ހިތުތެރެއަށް ގެނެސް ރަޙުމާ ކުލުނު ހިތުތެރެއަށް ވައްދާލައްވާ. އަހަރެންގެ ނަޒަރުގަ މީ މިހާ ފަސޭހަ ކަމެއް.